สวัสดีเจ้า มาปะกับช่องอ้อยแชนแนลแหมแล้วนะเจ้า วันนี้จะปามาทำลาบหมูอร่อยๆ นะเจ้า มีตึงลาบดิบลาบคั่วเจ้า ขั้นแรกเฮาก็จะคั่วพริกก่อนนะเจ้า พริกชี้ฟ้าคั่ว เครื่องเทศคั่ว เครื่องเทศหาซื้อได้ต๋ามร้านขายของชำในตลาดนะเจ้า เฮาก็จะมาซอยข่า ซอยจะไคร้ กะหื้อมันได้พอประมาณ เฮาก็จะเอาไปตำ ตำหื้อละเอียด แล้วเฮาก็จะนำข่าจะไคร้ไปคั่วหื้อมันหอมจ๋นเหลืองจะอี้นะเจ้า พอพริกกับเครื่องเทศตี้เฮาคั่วไว้เย็นแล้ว เฮาก็จะเอามาตำมาโขลกหื้อมันละเอียดจะอี้นะเจ้า ตำพริกหื้อละเอียด ตำเครื่องเทศหื้อละเอียด พอตำพริกตำเครื่องเทศละเอียดดีแล้ว เฮาก็ใส่ถ้วยพักไว้ก่อนเจ้า เอาหม้อตั้งไฟใส่น้ำ แล้วใส่จะไคร้ลงไป พอน้ำเดือดเฮาก็ใส่เครื่องในลงไปต้มเลยเจ้า ตอนนี้เฮาก็มาดูในส่วนของหมูบดตี้เฮาซื้อมา เฮาหื้อแม่ก๊าเปิ้นบดมาสองรอบแล้ว เป๋นหมูเนื้อแดงพร้อมกับเลือดนะเจ้า เลือดสดๆ เป๋นก้อนๆ นี่ เฮาก็เอามาใส่ในเครื่องบดสับปั่นของเฮา ใส่เลือดลงไปหื้อพอประมาณ เฮาอยากหื้อได้ลาบแดงมอกใด เฮาก็ใส่เลือดลงไป เสร็จแล้วก็ปิดฝา ทำก๋านปั่นหื้อเข้ากั๋นนะเจ้า ก๋านปั่น ก๋านใจ๊เครื่องปั่นเนี่ย เฮาก็ปั่นพักปั่นพักนะเจ้า ถ้าบ่อั้นกะเดี๋ยวเครื่องปั่นมันจะน็อกเหียก่อน ระหว่างตี้ปั่นนี่เฮาก็ใส่เกลือลงไปสักเล็กน้อย เพื่อตี้จะหื้อจิ๊นลาบของเฮาเหนียวนุ่มนะเจ้า เฮาก็จะได้จิ๊นลาบของเฮาเหนียวนุ่มละเอียดจะอี้นะเจ้า เฮาก็เอาเครื่องในตี้ต้มเย็นแล้วมาซอยบางๆ นะเจ้า เพื่อตี้จะเป๋นส่วนผสมของลาบในวันนี้ แล้วน้ำต้มของตี้เฮาต้มเครื่องใน เฮาก็เอามาใส่ถ้วยเตรียมไว้พักหื้อเย็น เฮาจะเอามาทำเป๋นน้ำยำลาบนะเจ้า ในน้ำยำลาบนี่ก็เฮาจะใส่กะปิลงไปหน้อยนึ่งระหว่างตี้เฮาต้มเครื่องในนะเจ้า เฮาก็มาเริ่มยำลาบกั๋นเลยเจ้า ใส่น้ำต้มลงไป ใส่ข่าจะไคร้ตี้เฮาคั่วหอมขนาดเนาะ ใส่ลงไป ใส่เครื่องเทศลงไปสัก 2 จ๊อน ใส่พริกลงไปเล็กน้อย เผื่อใผบ่กิ๋นเผ็ด ถ้าชอบเผ็ดเฮาก็ก้อยเติมแหมนะเจ้า คนหื้อเข้ากั๋นจ๋นปอเหนียวนิก เหนียวนิก เหนียวนิกอี้เน่อ คนหื้อมันเข้ากั๋นแต๊ๆ เจ้า ลาบของเฮาก็จะหอมเครื่องเทศ หอมพริก แล้วก็จะบ่มีกลิ่นคาว เพราะว่าเฮาใส่ข่าจะไคร้คั่วนะเจ้า เฮาก็จะใส่ผักไผ่ หอมด้วน ผักจี้ฝรั่ง เฮาก็จะเอามาซอย ผักป้อมใบหอมซอยรวมกั๋น เสร็จแล้วก็ใส่ลงไป คนหื้อเข้ากั๋น ใส่หอมเจียวหรือว่าหอมคั่วตี้เฮาคั่วพักไว้ กรอบ ฟังลอ กรอบแซ่วๆ คนยำจ๋นเข้ากั๋นดีแล้ว สักกำเดียว เฮาก็จะเอาเครื่องในตี้เฮาซอยมาใส่ลงไปเจ้า เครื่องในต้มสุกนะเจ้า ซอยเรียบร้อย ใส่ลงไป ก็คนหื้อเข้ากั๋นแหมรอบนึ่งเจ้า พอคนเข้ากั๋นดีแล้ว เฮาก็มาลองจิมดูว่ารสชาติเป๋นจาใด ถ้ามันจางพริกก็เติมพริก จางเครื่องเทศก็เติมเครื่องเทศ แล้วถ้าใครชอบผงชูรสก็ใส่ลงไปเลยนะเจ้า จางน้ำป๋าก็เติมน้ำป๋าหื้อได้รสชาติตี้ถูกปากของคนจิมนะเจ้า ใผชอบกิ๋นดิบ เฮาก็จะเสิร์ฟแบบดิบๆ แบบนี้ได้เลย แต่บ่าเดี่ยวคนบ่ค่อยนิยมกิ๋นดิบเต้าใด เฮาก็จะมาทำลาบคั่ว ลาบคั่วก็ลำเหมือนกั๋นนะเจ้า แล้วก็สุกเรียบร้อยแล้ว ดีต่อสุขภาพตวยนะเจ้า เฮาก็จะมาคั่วลาบเพื่อคนตี้เปิ้นบ่กิ๋นดิบ ใส่น้ำมันลงไปเล็กน้อย แล้วก็ทุบกระเทียมสับๆๆ พอน้ำมันฮ้อน เฮาก็จะใส่กระเทียมลงไป ใส่กระเทียมลงไปเรียบร้อยแล้วก็คนหื้อกระเทียมพอเหลืองหอมนะเจ้า เหลืองหอมแล้วเฮาก็เอาลาบตี้เฮายำดิบเรียบร้อยนั้นมาใส่ลงไปคั่วนะเจ้า เปิ้นฮ้องว่าลาบคั่ว ก๋านคั่วลาบก็คือก๋านทำหื้อลาบสุกเจ้า พอลาบสุกแล้ว ละอ่อนก็กิ๋นได้ ผู้หนุ่มผู้สาวตี้เปิ้นบ่กิ๋นดิบก็กิ๋นลาบคั่ว โอ้ มันหอมซอดๆ ไปดี ใค่หื้อกลิ่นมันออกไปตังนอกตวยเนาะ พอสีมันจะแห้งไปหน้อย เฮาก็เอาน้ำซุปตี้เหลือจากยำลาบมาใส่ หื้อมันรสชาติได้กลมกล่อม พอคั่วหื้อน้ำมันแห้งสักหน้อย ก็เป๋นอันว่าใจ๊ได้นะเจ้า พอลาบสุก เฮาก็จะตักเสิร์ฟกั๋นเลยนะเจ้า คุณพ่อบ้านแม่บ้านหรือคุณผู้ชมท่านไหนอยากลองทำ ก็ทำตามสูตรนี้ได้เลยนะเจ้า ถ้าชอบคลิปนี้ก็กดติดตามและกดซับสไครบ์หื้อตวยนะเจ้า แล้วจะทำคลิปใหม่ๆ มาฝากแหมเจ้า แล้วปะกั๋นใหม่คลิปหน้า คลิปนี้ลาไปก่อน สวัสดีเจ้า